首先很谢谢所有在场的记者能够过来我们 XO 的演唱会，然后也希望大家还是一如既往的喜欢 XO， 支持 XO， 然后 XO 也不会让大家失望，一直努力的为你们展现最好的舞台，最好的一面。이렇게오늘많은기자분들께서와주셔서너무감사드립니다그리고오늘와주신자리더불어서저희 XO 가앞으로도더멋있고더좋은모습을보여드릴수있도록열심히하겠습니다감사합니다네우리중국멤버들도네네하고중국에서인터뷰도한번해봤는데요 QQ 통해서인터뷰한번받았는데요그때도이번일에대해서되게소상한것같아요속상한것같아요네중국어로할게요죄송해요 죄송합니다就是也通过腾讯接受过采访然后也是表示非常的受伤也看到有很多的粉丝有一些误会然后在这些误会中呢产生了一定的分歧然后我希望大家不要这样然后以后不要发生这样的事是最好的对我们会继续努力 QQ 매체중국인터뷰를통해말씀드리고했지만일단기본적으로너무상처를받고심각한부분이있었습니다일단많은엑소의팬들이이로인해서이제이상한루머로인해편을가르는현상이보여졌었고이팬들간에도오해가생겨서이게더속상했던것같습니다앞으로이런일이없고더욱더하나의엑소가될수있기를바라고하고저자짜고가는상황은네한달전에부터준비하고있어요네처음데모나올때는한달전에이었어요그러니까3일동안저도와주신맥스형이랑승찬이형이랑같이그노래만들고믹싱까지다해주시고잠한3일연속잠한많이못잤어요그거만들기위해그러니까최대한멋있는곡만들고팬들여러분한테실망시키지않는곡만들었습니다혹시여러분좋아하시나요좋았으면좋겠어요렉시가너무자세히해주셔서깜짝놀랐습니다 、네、감사합니다또다른분들네